자세가 불편. 졸려요. 쭈야 졸려요. 자고 싶어. 자세 잡았어? 큰 숨을 쉬었어. 잔대. 잔다. 앉아. 조식. 옳지 먹어. 오잉? 아 진짜식 결혼했어. 같이 먹어. 쭈야 가자. 가자. 빼고. 아, 그렇지.
나간대. 그게 아니야. 얘 이럴 애가 아닌데. 가? 어머. 근데 비 오지 않았어 아까? 어머 비 오는데? 쟤 비 맞고 뛰는 적이 없는 애야. 별장 같은 거 아닐까? 응. 아, 그래서 뛰었구나. 비가 계속 와. 어떡하지? 여기. 오고 졸려, 오고 졸려. 예뻐라, 예뻐라. 와, 날라. 어? 어머머머 맹 어머머머 미쳤어. 아예 엎드렸어. 그냥 거기서 잘 거야? 거기서 나름 괜찮아. 그런 의도는 아니었는데 그게 나을 것 같다, 쪼야. 거기가 더 시원할걸? 그지, 쪼야? 신조지? 엄마 베개야. 집이 너무 멋있다. 야, 너는 전혀 안 보인다, 쪼야. 보호색이야? 쪼야. 뭔가 다리 사이에 그러고 놓아야 돼?
왜 이러고 있는 거야? 쪼야 물 줄까? 근데 토할 것 같은데 물 마시면 어떻게 생각해? 약 1km 앞 시흥 톨게이트입니다. 어여